안녕하세요. 수양농장가든의 김부장입니다. 지금 8시 반인데요. 아침 일찍 장작을 패기 위해 나왔습니다. 보시는 것처럼 이렇게 장작을 패고 있고요. 결이 단단해서 잘 안 쪼개지는 건 이런 식으로 2인 1조로 쪼개는 걸 도와줘야지 쪼개질 수 있습니다. 지금 장작 같은 경우는 안에 옹이가 깊게 박혀 있었네요. 이런 것들이 옹이거든요. 이런 것. 나무에 튀어나온 이런 부분들을 옹이라고 부릅니다. 이 옹이가 있는 부분에 도끼질을 하게 되면은 쉽게 쪼개지질 않아요. 그리고 쉽게 쪼개지지 않는 이유는 이 결이 일직선으로 바르게 되어 있지 않고 틀어져 있기 때문에 그렇습니다. 보시면 이런 데가 옹인데, 아무튼 이런 게 껴있는 나무들 같은 경우는 잘 쪼개지지가 않으니까 꼭 쪼개야 될 경우는 1차적으로 도끼로 흠을 내주고요. 그 다음에 다른 사람이 반대쪽에 와서 해머로 같이 쪼개주는 방식이 있습니다. 그리고 옹이가 있다 하더라도 1차적으로 한번 금이 가고 나면 그때부터는 조금 자르기가 수월합니다. 그리고 지금 보시면 방수포를 이용해서 붙여놓고 장작들을 보관하고 있었는데요. 가끔 이제 방수포에 구멍이 난 이런 부위들로 물이 떨어지게 되면 계속해서 물을 머금게 되면 나무들이 썩습니다. 나무들이 썩어버리면 썩은 나무들은 장작을 태울 때 화력이 세질 않아요. 그렇기 때문에 실용성이 떨어지죠. 그래서 나무는 상하지 않고 부식되지 않은 이런 단단한 나무들을 사용해야지 그 사골육수를 떼우는데 화력이 좋습니다. 좀 결이 단단하네요. 이거는 반대쪽에서 한 사람이 잡아주면은 측면에서 쪼개지죠. 이렇게 한번 쪼개진 나무들은 다시 쪼개기가 수월합니다. 이 손수레가 크기가 작기 때문에 이렇게 옆에 테두리에 가대를 세워둬서 더 많이 실어갈 수 있도록 해둔 겁니다. 장작이 생각보다 무겁질 않아서요. 많이 쌓아놓고 한 번에 움직여야지. 가마솥 때우는 데까지 거리가 꽤 있기 때문에요. 이런 식으로 최대한 쌓을 수 있을 만큼 쌓아줍니다. 사장님, 장작 펼 때 주의사항에 대해서 좀 알려주세요. 사람이 옆에 있으면 도끼가 빗맞을 수 있으니까 크잖아. 그러면 반경만 한 1.5m 밖에 사람이 안으로 들어오지 못하게 하죠. 네. 둘째는 이제 빗나갔을 때 그 손목에 부상을 입을 수가 있어요. 그걸 갖다가 딱 거기에 파워를 줘야 되는데 빗나가면은 땅으로 찍어야 되는데 멈춰야 되잖아요. 손목에 부상을 입고. 그다음에 이제 너무 발을 앞에다가 놔서 그러면은 발등을 찍을 수가 있어요. 그래서 이제 거리를 유지해줘야지, 거리가. 간격. 나름대로는 이제 뭐 노하우가 있는데, 나뭇결이 이렇게 있으면은 나뭇결 나름대로는 이렇게 보면 나무에도 남쪽, 북쪽이 있죠. 이쪽이 북쪽일 경우에는 태양이 저쪽에서 볼 때는 살이 이쪽으로 많이 찌고, 여기를 중심으로 잡을 때 북쪽이 이쪽이면은 태양이 이제 졌기 때문에 추우니까 살이 붙는 속도가 느리고, 나무가 이게 둥그런 원이라도 중심이 여기래야 되는데 이쪽으로 와 있잖아요. 그죠? 이럴 때는 여기를 자르면 잘 안 되고 중심을 항상 향해서 이렇게 잘라줘야 나무가 잘 나가죠. 이렇게. 그럼 이게 중심이 되잖아요. 최대한 힘을 들여도 정확하게 가운데를 때릴 줄 알아야 돼요. 그래야 나무가 잘 나가요. 열 번을 찍어도 그 자리. 속에 이거는 소나무기 때문에 옹이가 있어. 그 아카시아 나무나 밤나무 같으면 한 방향 그냥 쫙쫙 나가는데, 이 소나무 같은 경우에는 이제 부풀려 가지고 옹이가 있어요. 그럴 때는 정 가운데를 안 쪼개면은 힘만 들지 안 나가요. 그것도 노하우야. 초보 같은 경우에는 이제 띄워버리고서 이거를 갖다가 자르는데 난 그대로 세워놔요.
버리고 그러지 않고 이렇게 경험을 살려가지고 자르지. 코로나인데도 손님이 두 번씩 계속 들어오신다. 면역력 강화를 위해서 이렇게 와주시는 거 보면 고맙지. 지금 30년 가까이 영업을 했지만 지금에 와가지고 손님들이 알아주는 거 아니야. 그지? 수양농장가든에서는 이렇게 노력을 해서 흑염소 사골 육수를 만들어내고 있기 때문에 여러분께서는 어디에서도 쉽게 경험해보지 못하는 진한 흑염소 사골 육수를 맛보실 수가 있습니다. 장작 펴는 것 말고는 따로 설명해 드릴 게 없어서 오늘 영상은 여기까지 하고요. 저의 영상이 도움이 되셨다면 좋아요와 구독 버튼 눌러주시고요. 알림 설정도 함께 해주시면 감사하겠습니다. 관련 영상은 왼쪽에 첨부해 두었습니다. 지금까지 수양농장가든의 김부장이었습니다. 감사합니다.